노래 부릅시다 노래 부릅시다 좋지 저번에 저번에 왔어 노래 부릅시다 노래 부릅시다 네 엑스라지 말고 여기 딱 치기 뭐야? 노래 부릅시다 둘까지 멈춰 둘까지 멈춰 시작 그 다음에 두번째 창밖 시작 창밖을 보라 흰색이 내린다 창밖을 보라 창밖을 보라 창밖을 보라 창밖을 보라 이상해 눈에 안 나와 너희들을 보니까 왜그래 창밖을 보라 창밖을 보라 창밖을 보라 창밖을 보라 창밖을 보라 지금 너무 좋아 돌려서 왼손이 뒤쪽으로 가게 잡고 수고들 했어요